CU에서 맛있어 보이는 걸 사왔다죠? 바로 뜯어볼게요. 생각보다 비주얼은 평범? 참고로 CU에서 3,600원. 맛없으면 큰일 남. 먹어볼게요. 오, 완전 촉촉해. 빠르게 후기 남기면 치즈 맛도 좋고 촉촉해요. 너무 밍숭맹숭해서 치즈케이크가 아니라 계란찜 아냐 싶지도 않은 달달하고 치즈 맛도 나고 아주 맛돌이였어요. 아, 근데 진한 치즈 풍미는 아님. 그리고 비싸서 재구매는 고민.